สบายดีพี่น้อง สวัสดีค่ะ อากาศดีๆ เสียหญ้าค่ะ ไปพุ่นก็มันไปเอาอยู่ ถางหญ้าให้แล้วก่อน เหลือแค่หลุมนี่กับมะพร้าวสองต้น ฝุ่นขี้หมูก็สั่งกับเจ้าไว้ก็บ่ได้เอามาให้ อาหารปลากะสั่งไว้แล้ว เมื่อวะจริงเพิ่นนัดมื้อนี้ว่าสิไปเอา บัดเพราะมันบอกว่ายังบ่ได้ เพราะว่าต้องสั่งไว้ เดี๋ยวสั่งหลายกระสอบ มันสั่งไว้มันก็บ่มี เมื่อวานนี้ก็ไปซื้ออาหารถุงมาเกลือ โอ้ย ฝนเอ้ย ตกมังแฮง ครึ้มฝนพี่น้อง แต่ก็บ่ตก จะตกทั้งบ้านอำมาลา บ้านเจสีหมดจ้ะ อยากให้เธอรู้ ดินแข็ง บักนาวข่อยดกดก พี่น้องสิพาไปเบิ่งต้นบักฮุ่ง อาทิตย์เดียวใหญ่ไวๆ กำลังแตกยอด ต้นไม้นาน่ะกำลังแตกยอดแตกใบเลยพี่น้อง พวกต้นน่ะก็แตกใบเบิดเลย ต้นละมุดก็แตกยอดเบิดเลย ม่วงก็ดกดก ครึ้ม ฝนอาจจะตกทางใด คือว่าครึ้มทั่วฟ้าอยู่เลย จากมาจักบาท เดี๋ยวสิพาไปเบิ่งต้นไม้เด้อพี่น้อง ไปเบิ่งต้นบักฮุ่งใหญ่ไวๆ หายใจ สิใส่ปุ๋ยเลยนะจ๊ะ นะ เอา ซื้อปุ๋ยมา ดอกไม้ที่ส่งสายตา ไปผสมกัน ปุ๋ยหมัก เราจะไปใส่ปุ๋ยพี่น้อง แล้วพาไปดูต้นไม้กัน กลายเป็นคนเลว ดกๆ เร็วๆ นะคะ หักดกแล้วที่เรา ดอกมันดกๆ ดอกดกหมากดก ทางดอก จะพามาดูมะนาวบางในดอกมันนะพี่น้อง ดอกดกขนาดพู้น ปุ้มอยู่ ดอกดกดก ฝนจะตก ถึงฟ้าจะร้อง มึงเนี่ย มะนาวนั่นมาได้กินแล้วได้ ดกแท้ดกว่าพี่ พี่ อันนี้หมากจริงๆ มันสิใหญ่ มันใหญ่กว่านี้อีก เป็นหมากนาวไล่เม็ดพร้อมน้ำหลายหลายหมากหนึ่งนะ บีบจุกโจ้ออกเลย ตัวต้นนี่นะ หากกะแตกยอดมันได้เป็นดอก ตัวต้นน้อยนี่ดอก หมากเต็มเลย นี่ หมากเต็มสู่ขวัญ หมากมีปีนี้เป็นหมากเดียวจ้า เป็นลูกเดียวพอดีเราไปจากสิเต็มหมากเต็มคำพี่น้อง แข้งกระดกดก หน่อไม้ใหญ่แล้ว ข้อยว่าสิเอาหัวเชื้อเห็ดฟางมาหว่าน แล้วก็เอาปุ๋ยคอกใส่ แล้วก็เอาเฟืองมาทับอีกรอบหนึ่ง ดีบ่พี่น้อง เพื่อเห็ดฟางออกให้กิน ให้ได้หน่อมัน แต่คือที่ นี่ มันคือหน่อไม้นะจ๊ะ ฝั่งนี้บ่ออกปะเนาะ เอาถมปะนี่เดี๋ยวมันก็ออก พอหดน้ำคดบักหลายๆ นะ เดี๋ยวพาไปดูต้นหมากหุ่งก่อน มึงเลยพี่น้อง อากาตัดแป๊บเดียวหนึ่ง ตัดแป๊บเดียวเด้นี่ เป็นหมากละจ้านี่จ้า สิดกพร้อมแล้วค่ะ นางทางเห็นบ่ หญ้า ยังบ่ได้จุลินทรีย์อยู่ เอาไว้สักง่าดีเด้ มานี่ ใบชะพู นางว่าน่าจะไว้เดี๋ยวหนึ่งง่า เพราะมันแตกมามันก็สิเป็นหมากเลยพี่น้อง เห็นบ่นี่ เห็นบ่ แตกมาออกดอกเลย สองง่า สามง่า ต้นมันสมบูรณ์ นางดูแลได้อยู่แล้ว สี่ง่า หนึ่ง สอง สาม หนึ่ง สอง สาม สี่ ยอดเทิงบ่ ตัวเดียว เอาตัวไหนออกดีวะ คิดบ่ออกแล้ว เอาปลาย ปลายแห้งนี่ออกปะ อันนี้มันงำกันเอาออกนะพี่น้อง เดี๋ยวออกงำกัน เบิ่งสตอรี่ไว้เนี่ย ในดอกดกๆ ดกๆ นี่ ตัวนี้มันก็สิงำกันได้นี่เนาะ ใหญ่ไวๆ เนี่ย เพราะว่านาง เดี๋ยวนางก็สิเอาอิฐมาอ้อม แล้วก็สิเอาฝุ่นมาลงอีก ปั๊มน้ำพุก็ตายพี่น้องเอ้ย คือว่ามันก็ 2 ปีเลย ประกัน ปั๊มน้ำพุข่อยก็ตาย สั่งใหม่เลย เพราะมันต้องใช้ ย่านปลาตาย มันมาปั่นออกซิเจนให้ปลา ฝนกำลังจะมาพี่น้อง โอ้ มาจริงๆ หรือเปล่า เราจะได้ไปไต่อึ่งหรือเปล่า เธอคือดอกไม้ หมากม่วงข่อยดกคักพี่น้องจ้า ทั้งดกทั้งหมากใหญ่แล้วจ้า อันนี้ก็จะเป็นแก้วขมิ้น นี่ที่เทิงแห่งดกคัก ฟ้ามืดฟ้ามืดฝนนั่นนะ มะม่วงปลูกปีเดียวใหญ่ไวขนาด ที่จริงหน่อไม้นี่ก็ปีเดียวนะฮะ ก็ข้ามหน้าฝนปีเดียวหนึ่ง ใหญ่เลย ปีหน้าก็สิหลายกอใหญ่เด้อนี่ โอ้ย งามต้นหมากหุ่งเลยนะพี่น้อง เอาลงน้ำแล้วเปิดได้ผัดตาย สอด สอดซ้ำ สอดอยู่ในน้ำ แต่ใครจะมีระบบตัด บรรยากาศก็ส่ำนี่แหละพี่น้องเอ้ย สิส่ำในบ้านเฮา ใหญ่ไม่ไหว สิพาเบิ่งอันนี้จะใหญ่ไวขนาด นี่ ใหญ่ไม่ไหว เอา คือไล่หนีเบิดละฝนนะ คือบ่ไหลมาให้ค่อย ต้นไม้แบบต่อยฝนตกใส่หน่อยกะซ่างพี่น้อง มันสิแบบ มันสิเขียว น้ำฝนนะแปลก น้ำฝนกับน้ำอันนี้มันคือต่างกันวะ ถึงแล้วเดียวกับเขียวงาม เห็นบ่นี่ เขียวงามแท้ ดอกไม้แล้วออกเลยเด้อ พวกต้นซากุระนี่ก็ใหญ่เบิดเลยดะ มาฟังนะก็ใหญ่เบิดเลยพวก เลยพวกเขาละ ต้นมะม่วงนะก็ขึ้นยอดเบิดเลย ดอกมะลิก็ออกดอกเบิดเลย ส่วนดอกนี่ก็ออกดอก อันนี้นางจะมาใส่ปุ๋ยนะคะ งามบ่คะ จริงมันเป็นพุ่มเด้อดอกนี่นะ มันหักงาม มะม่วงแอปเปิ้ลกำลังแตกยอด เธอคือดอกไม้ที่แสนงดงาม หญ้าอยู่ในกระติบเบิดแล้ว เขียวเบิดแล้ว ใส่ปุ๋ยได้บัดนี้ ลมฝน เขียวแล้วพี่น้อง ครึ้มฟ้าครึ้มฝน ฝนมาทำไม ใส่เกาหลีถ่วมหัวยื่นมือแล้ว สับบุบๆแล้วจ้า น่าจะได้กะแพงจ้า จะได้ตัดหญ้าอีกรอบแล้ว หญ้าหกขึ้นมาแล้ว อันนี้ก็คือแตกยอดให้แล้ว บรรยากาศเหมือนฝนจะตก ตกค่อยๆ ทีเถิด ฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้องเด้อ ไปเฮ็ดเวียกต่อกัน มีแต่ส่ำนี่แหละ ของมันก็บ่ได้มีหยังเนาะ อยู่เฮือนก็แก๊กๆ เฮ็ดแต่สวนนี่ล่ะ ในมืดฝนนะ ป้า มืดฝนแต๊ๆ นี่ เขียวงามแต๊ๆ สบายดีเด้อพี่น้องตา อันนี้ก็เขียวเบิดแล้ว ป้า เขียวงามอีหลี สบายดีเด้อ เข้ามาทักทาย